동글동글 귀여운 빵 모양 키캡이 들어간 이 키보드는 촉감이 정말 신선합니다. 타건할 때 느낌도 정말 묘한데 신기하게 금방 적응이 되네요. 손가락 위치를 알려주는 돌기가 F키와 J키에 들어가 있고 키보드 바닥 쪽 OS 전환 토글 스위치를 이동시키면 키보드가 켜져서 2.4G 무선, 블루투스 무선 연결이 가능합니다. 키캡을 빼서 다른 스위치로 교체해줄 수 있는 이 제품의 이름은 아코 MG108P 번 원더랜드입니다. 도각도각 목탁 소리가 나는 걸림이 있는 넌클릭 축인 아코 실란트로 스위치 타건 소리 한번 들어보세요.